나는 소연, 18살, 서울에서 고등학교를 막 졸업했다. 도시의 빛과 소음 속에서 자라온 내게 그 모든 것이 당연했다. 지하철의 진동, 네온 간판의 번쩍임, 그리고 아침마다 울리는 자동차 경적. 하지만 올봄, 부모님은 모든 것을 정리하고 전라남도 곡성 근처 외딴 마을. 할머니의 낡은 한옥으로 이사를 결정했다. 처음엔 말도 안 된다고 생각했다. 그런데 지금 나는 그 집의 문을 열고 맨발로 흙을 밟고 있다. 그 집엔 오래된 기와지붕, 거미줄 낀 석가래, 그리고 향나무 냄새가 배어 있었다. 정적은 마치 내 귓가를 틀어막은 듯했고 심지어 바람도 조용했다. 서울에서 가져온 짐 중 가장 중요한 건 강아지, 무령이었다. 진한 갈색 털에 검은 줄무늬가 섞인 진돗개. 내가 중학교 2학년 때 처음 만났고 그때부터 우리는 함께 컸다. 이곳에서도 그는 나의 그림자처럼 나를 따라다녔다. 무령은 마치 내 속마음을 읽는 듯한 눈빛을 가졌다. 때로는 내가 미처 표현하지 못한 감정까지 그는 먼저 알아채는 것 같았다. 첫 주는 마치 낯선 껍질을 입은 느낌이었다. 마당의 우물, 삐걱대는 마루, 장독대 옆 바람소리까지 모든 게 나를 삼켰다. 나는 아침마다 순백색 리넨 치마와 얇은 크롭 셔츠를 입었다. 속옷은 생략했다. 햇살 속에서 나는 내 피부에 닿는 천의 감촉을 느끼며 몸의 움직임 하나하나에 집중했다. 마을은 적막했다. 무령과 함께 논길을 따라 걷는 게 나의 유일한 아침 일과였다. 그는 목줄 없이도 내 옆에서 절대 떨어지지 않았다. 하루는 작은 연못 근처에 앉아 긴 니트 가디건을 벗고 있었다. 등이 파인 얇은 여름 원피스를 입은 채 나는 어깨를 문지르며 햇빛을 즐기고 있었는데 무령이 조용히 다가와 내 어깨에 코를 갖다 댔다. 차가운 숨결이 피부를 스치자 순간 소름이 돋았다. 그는 한참 동안 연못 건너편 숲을 바라봤다. 그 시선은 평범하지 않았다. 나는 왠지 모르게 들떠서 손끝으로 쇄골을 천천히 문질렀다. 그 시선이 따라왔다. 그날 밤 나는 욕조에 국화꽃잎과 소금, 라벤더를 띄워 목욕했다. 무령은 문 앞에 조용히 앉아 있었다. 잠자리에 들고 한참이 지나자 그가 슬그머니 침대 옆으로 다가왔다. 나는 눈을 감고 있었지만 그의 따뜻한 체온이 이불 너머로 느껴졌다. 심장이 이상하게 뛰었다. 다음 날 아침 나는 아버지의 헌색 와이셔츠를 꺼내 입었다. 커다란 셔츠는 허벅지 중간까지 내려왔고 살짝 남은 담배 향과 세탁된 면의 촉감이 이상하게 위안이 되었다. 무령은 창문 옆에서 마당을 응시하고 있었고 나는 그 옆에 서서 시선을 따라가 보았지만 아무것도 없었다. 단지 살랑거리는 감나무만. 그날은 부모님이 장보러 나간 날이었다. 집엔 나와 무령, 그리고 정적분. 나는 오래된 찬장을 정리하다가 낡은 열쇠 꾸러미를 발견했다. 녹슨 열쇠 하나가 유독 눈에 띄었다. 할머니 방 옆, 늘 잠겨있던 다락방. 나는 조심스레 열쇠를 꽂고 문을 열었다. 문이 삐걱이며 열리자 안에는 오래된 거울과 상자, 그리고 천으로 덮인 물건들이 있었다. 그중 하나, 작고 고운 손글씨의 일기장이 눈에 띄었다. 그가 밤마다 찾아온다. 무섭지만 기다려진다. 그는 사람이 아니야. 무령은 그날 이후 변했다. 그의 눈빛은 더 깊고 더 조용했다. 예전엔 내가 움직이면 따라오던 그가 이젠 내가 가만히 있어도 먼저 다가왔다. 그리고 바라봤다. 마치 무언가를 기다리는 사람처럼. 나는 거울 앞에 자주 섰다. 내 몸이 낯설지 않았다. 하지만 그 시선, 무령의 그 시선은
내가 모르는 사람을 보는 것 같았다. 나는 그날도 한참을 혼자 있었다. 부모님은 이웃 마을까지 장을 보러 가셨다. 내겐 그게 오히려 기회처럼 느껴졌다. 나는 베이지색 한복 스타일의 야른 생활복을 꺼내 입었다. 목까지 올라오는 고름 없는 저고리. 그리고 발목까지 내려오는 투명한 샤치마. 속옷은 일부러 생략했다. 움직일 때마다 천이 살에 닿았고 내 몸의 온도에 맞춰 점점 부드러워졌다. 무령은 낮잠을 자다가 내 움직임에 깨어났고 문턱에 앉아 나를 바라봤다. 나는 방바닥에 앉아 종이와 붓펜을 꺼냈다. 그리고 그리기 시작했다. 얼굴 없는 사람. 짙은 눈동자. 하얀 들판. 내 손은 멈추지 않았다. 무령은 조용히 다가와 내 무릎 위에 턱을 올렸다. 나는 무심결에 그의 귀를 쓰다듬었고 그는 가만히 숨을 들이켰다. 그 순간 나는 알았다. 이건 단순한 애정이 아니었다. 이건 기다림이었다. 그이 그리고 나의 저녁이 되어 창밖에 붉은 햇살이 비칠 무렵 나는 다시 다락방을 올랐다. 그곳엔 더 이상 먼지가 두렵지 않았다. 책상 위. 다시 그 일기장이 놓여 있었다. 그가 나를 낮에도 본다. 그는 나를 기억하는 것 같아. 매일 다르게. 하지만 항상 나로서. 나는 다음 장을 넘겼다. 나는 처음으로 그를 만진 날. 내 몸이 울었다. 그의 숨결이 내 목덜미에 닿았을 때 나는 내가 아닌 사람이 되는 것 같았다. 무섭지 않았다. 단지 멈출 수 없었다. 그날 밤 나는 얇은 레이스 잠옷을 꺼냈다. 광목으로 된 오래된 전통 스타일의 숙녀복. 어머니의 것. 가슴까지 단추가 올라왔고 소매는 손등을 덮을 만큼 길었다. 그러나 그 얇음은 마치 아무것도 가리지 않는 것 같았다. 나는 창문을 열고 머리를 따치 않은 채 내렸다. 무령은 마당에서 나를 올려다보고 있었고 나는 그를 내려다봤다. 그리고 속삭였다. 너, 나 알아? 그는 고개를 살짝 기울였다. 그 순간 하늘에서 갑작스레 바람이 불었고 집안의 촛불이 꺼졌다. 무령은 조용히 계단을 올라와 내 방으로 들어왔다. 나는 그의 앞에 앉았다. 그리고 손을 내밀었다. 그는 내 손등을 코로 살짝 만졌다. 나는 그의 눈을 보며 말했다. 나, 오늘 무서워도 괜찮아. 그 순간 무령의 숨결이 내 무릎 위를 스쳤다. 나는 눈을 감았다. 그의 체온이 내 몸의 온도. 그날 밤 나는 좀처럼 잠들 수 없었다. 몸은 피곤했지만 눈은 자꾸 천장을 향했다. 무령은 침대 옆 내 다리 쪽에 조용히 누워 있었지만 그의 숨결은 어딘가 달랐다. 규칙적이면서도 깊고 때로는 멈칫하는 듯한. 나는 조용히 몸을 일으켰다. 그리고 거울 앞에 섰다. 그 거울은 오래된 것이었고 한옥의 창살무늬가 반사돼 마치 액자 속 풍경처럼 보였다. 내가 입고 있던 것은 어두운 청록빛 실크 슬립. 얇은 끈이 어깨 위에 놓였고 허리 라인은 살짝 조여져 내 몸의 곡선을 드러냈다. 그 위로 반투명한 흰색 가오리 가디건을 걸쳤다. 팔을 조금만 움직여도 어깨가 드러났고 빛이 비치면 다리선이 희미하게 보였다. 나는 무령을 바라봤다. 그는 일어나 조용히 다가왔다. 내 손끝이 그의 이마에 닿았을 때 그는 눈을 감았다.
나는 무릎을 꿇고 그의 얼굴을 감싸듯 두 손으로 만졌다. 기억나? 예전에 여기서 무슨 일이 있었는지? 그 순간 거울이 떨렸다. 진동이 아니라 물결처럼. 나는 숨을 멈추고 거울을 응시했다. 거울 속 내 모습이 아니었다. 나와 닮았지만 더 성숙한 여자. 짙은 눈썹과 단정하게 따은 머리. 그녀는 내게 미소 지으며 입을 열었지만 소리는 들리지 않았다. 무령이 낮게 짖었다. 나는 돌아보았지만 방은 그대로였다. 다시 거울을 봤을 때 그 여자는 사라져 있었고 거울은 다시 평범한 반사면으로 돌아왔다. 나는 두근거리는 가슴을 진정시키려 차가운 물을 마셨다. 입술이 컵에 닿을 때 무령이 내 다리 사이를 지나갔다. 그리고 멈췄다. 나는 숨을 들이쉬며 고개를 숙였다. 그의 눈이 나를 올려다보고 있었다. 너무 깊고 너무 인간 같았다. 나는 천천히 손을 뻗어 그의 뺨을 쓸었다. 그리고 깜빡이는 촛불 아래 그는 나의 손등에 코끝을 부드럽게 문질렀다. 그 순간 내 안에서 무언가 깨어났다. 설명할 수 없는 감정. 두려움과 기대, 떨림과 온기. 나는 천천히 일어나 침대로 돌아갔다. 무령은 나를 따라와 조용히 옆에 누웠다. 그날 밤 꿈은 현실보다 선명했다. 나는 붉은 단풍이 깔린 고즈넉한 산길에 있었다. 짙은 안개와 나무 사이 누군가 다가왔다. 높고 검은 외투, 모자 너머 가려진 얼굴. 그가 가까이 다가오자 나는 떨면서도 물러서지 않았다. 그는 손을 내밀었고 나는 마치 오래 기다린 연인을 대하듯 그 손을 잡았다. 그 손은 따뜻하고 거칠었고 어딘가 무령의 숨결 같았다. 꿈에서 깨어났을 때 나는 온몸이 땀에 젖어 있었다. 이불 아래 무령은 여전히 나를 지켜보고 있었다. 다락방의 공기는 묘하게 따뜻했다. 예전엔 항상 서늘하던 공간이 그날따라 이상할 정도로 포근했다. 햇빛은 흐리게 유리창을 통해 들어왔고 먼지마저도 마치 정지된 시간의 일부처럼 느껴졌다. 책상 위엔 예전에 없던 또 하나의 물건이 있었다. 작은 나무함. 열쇠 구멍은 없었고 그저 밀면 열리는 구조였다. 나는 조심스럽게 열었다. 그 안엔 오래된 사진 한 장과 접혀있는 흰색 한지 봉투가 들어있었다. 사진은 한복을 입은 남자와 여자. 여자는 바로 내가 꿈에서 본 그녀. 그리고 남자는 무령의 눈을 가진 사람. 내 심장은 멎을 듯 뛰기 시작했다. 나는 봉투를 열었다. 이름 없는 자여. 너는 나였고 나는 너였다. 우린 시간이 달라도 같은 숨을 쉬었다. 그를 사랑하지 마라. 그러나 그를 두려워하지도 마라. 그는 너를 기억한다. 그리고 너 또한 기억하게 될 것이다. 나는 손에 들린 편지를 내려놓고 사진을 응시했다. 그 순간 뒤에서 느껴지는 체온. 돌아보지 않아도 알 수 있었다. 무령. 나는 천천히 몸을 돌려 그를 바라보았다. 그는 조용히 앉아 나를 바라봤다. 아무 말도, 아무 소리도 없었지만 그 눈빛 속엔 너무 많은 이야기가 담겨 있었다. 나는 입술을 깨물며 바닥에 주저앉았다. 그리고 속삭였다. 너 정말 누구야? 무령은 다가와 내 무릎 위에 턱을 올렸다. 그의 체온은 이상하게 사람 같았고 나는 그를 부드럽게 안았다. 그 순간
천장에서 먼지가 떨어졌고 마치 누군가 위에서 걷는 듯 미세한 진동이 느껴졌다. 나는 무령을 품에 안고 아래층으로 내려왔다. 몸이 이상하게 무거웠고 눈꺼풀은 자꾸 내려앉았다. 나는 거실의 소파에 몸을 기대며 스르르 잠에 빠졌다. 꿈속. 나는 낯선 방에 있었다. 창밖은 해질녘의 붉은 빛. 방 안은 황홀한 안개로 가득했다. 그리고 그가 있었다. 무령의 눈을 가진 남자. 한복 대신 검은 수트 차림에 긴 손가락, 검은 머리. 그리고 그 눈. 소연아. 그가 말했다. 너는 알고 있어. 기억 속에 숨어있는 진실을. 나는 떨면서 말했다. 당신은 무령이야? 그는 고개를 끄덕였다. 나는 내가 사랑했던 모든 시간의 그림자야. 이름 없이 기다려온 존재. 그가 다가왔고 내 손을 잡았다. 그 온기. 나는 잊을 수 없었다. 그리고 그가 말했다. 하지만 이건 오래 가지 않아. 너는 곧 떠나야 해. 나는 눈을 떴다. 무령은 내 무릎 위에서 나를 지켜보고 있었다. 눈물이 고였다. 그래. 나 떠나. 하지만 널. 새벽 공기는 유난히 싸늘했다. 나는 거의 뜬 눈으로 밤을 새웠다. 가방은 이미 싸두었고 책상 위엔 봉투 하나만 남아 있었다. 그 안에는 사진, 그녀의 일기 마지막 장, 그리고 무령의 목줄. 그것은 내가 처음 그를 데려왔을 때 샀던 작고 붉은 가죽 목줄이었다. 지금은 오래되어 색이 바랬지만 가죽에서는 여전히 그의 체온 같은 냄새가 났다. 나는 목줄을 가슴에 꼭 안고 밖으로 나왔다. 무령은 마당에서 나를 기다리고 있었다. 그는 앉아 있었고 눈은 반짝였고 숨소리는 차분했다. 나는 천천히 다가가 그의 목에 팔을 둘렀다. 오늘이 마지막이야. 그는 아무 소리도 내지 않았다. 하지만 그의 눈은 흔들리고 있었다. 나는 목줄을 풀어 그의 앞에 놓았다. 이건 더 이상 필요 없어. 넌 자유야. 그 순간 무령은 천천히 몸을 일으켜 마당 끝으로 향했다. 그리고 고개를 돌려 나를 한 번 더 바라보았다. 그 눈빛. 나는 평생 잊을 수 없을 것이다. 버스 시간이 다가오고 있었다. 나는 뒷문을 열고 마지막으로 다락방으로 향했다. 그곳엔 이전보다 따뜻한 공기가 감돌았다. 책상 위. 한 장의 종이. 내가 쓴 적 없는 글씨. 이제 너는 기억했다. 나는 언제나 너와 함께 할 것이다. 형태를 달리하더라도 우리는 다시 만날 것이다. 다만 이번엔 내가 먼저 찾을 차례야. 나는 조용히 미소 지었다. 그리고 내려왔다. 엄마는 이미 마당에서 나를 기다리고 있었다. 소연아, 가자. 나는 고개를 끄덕였다. 버스는 마을 어귀에서 기다리고 있었다. 나는 탑승하며 창가에 앉았다. 기억 속의 모든 장면이 눈앞을 지나갔다. 비와 지붕, 감나무, 무령의 털빛, 그의 눈, 그리고 그 꿈 속 들판. 버스가 마을을 벗어날 때 나는 무심코 창밖을 보았다. 그리고 나는 그를 보았다. 논두렁 끝. 짙은 안개 속에서 검은 옷을 입은 실루엣 하나가 서 있었다. 그는 나를 바라보고 있었다.
멀리 있었지만 나는 그의 눈을 알아보았다. 무령의 눈. 그리고 내 눈. 그 순간 내 안에서 무언가 깨지고 다시 태어났다. 슬픔도 외로움도 아닌 운명 같은 감정. 나는 속삭였다. 기다려. 다시 찾을게. 버스는 멀어졌고 그는 안개 속으로 천천히 사라졌다.